আসসালামু আলাইকুম। Welcome to Sylhet to London. দেশ, দেশর বাইরা এই মুহূর্তে যারা আমরার লগে লাইভো যুক্ত আছইন, পরে আমরার লাইভ দেখবা, সবরে সিলেট to London channel পরিবারর পক্ষ থাকি আন্তরিক শুভেচ্ছা এবং অভিনন্দন। সম্মানিত ভিউয়ার্স, এই মুহূর্তে আমরা আছি পাঠানটুলা পয়েন্টো। এখানো দেখতা পাররা যে একটা বড় মশাল মিছিল অনুষ্ঠিত। আপনারা আমরার লগে থাকবা, শেয়ার দিয়া নয়। আস্তে, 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 আস্তে। Slow, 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 slow. আস্তে, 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 আস্তে। আপনি একটু স্লো আউক্কা, ভাই, ভাই, slow, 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 আস্তে, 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 আস্তে। সুপ্রিয় দর্শক, দেখতেই পাচ্ছেন, তাদের যে আনুষ্ঠানিক কার্যক্রম, তারা কিন্তু মশাল মিছিল করছে এবং বারবারই কিন্তু একটা বিষয় একটু ভালো করে প্রভাব করে আমি একটু বলতে চাই যে দেখতেই পাচ্ছেন, এখানে তারা রায়হানের সবই কিন্তু তারা ভাই, সামনে আইন, ভাই। কিছুক্ষণের মধ্যেই তাদের মিছিলটি শুরু হবে এবং মিছিলের পরে সমাবেশ আকবর কেন বাহিরে? প্রশাসন জবাব দে। আমার ভাই কবরে। আমার ভাই কবরে। পুলিশ কেন বাহিরে? ফাঁসি, ফাঁসি চাই। খুনি আকবরের ফাঁসি চাই। খুনি আকবরের ফাঁসি চাই। আমার ভাই কবরে। পুলিশ কেন বাহিরে? ফাঁসি, ফাঁসি, ফাঁসি চাই। খুনি আকবরের ফাঁসি চাই। আমার ভাই কবরে। পুলিশ কেন বাহিরে? আমার ভাই কবরে। পুলিশ কেন বাহিরে? ফাঁসি, ফাঁসি, ফাঁসি চাই। খুনি আকবরের ফাঁসি চাই। খুনি আকবরের ফাঁসি চাই। খুনি আকবরের দুই গালে জুতা মারো তালে তালে। ফাঁসি, ফাঁসি, ফাঁসি চাই। আমার ভাই কবরে। পুলিশ কেন বাহিরে? আমার ভাই কবরে। ফাঁসি, ফাঁসি, ফাঁসি চাই। খুনি আকবরের ফাঁসি চাই। আকবরের দুই গালে জুতা মারো তালে তালে। আকবরের দুই গালে। ফাঁসি, ফাঁসি, ফাঁসি চাই। খুনি আকবরের ফাঁসি চাই। আমার ভাই কবরে। পুলিশ কেন বাহিরে? আমার ভাই কবরে। পুলিশ কেন বাহিরে? আকবরের দুই গালে। জুতা মারো তালে তালে, আকবরের দুই গালে। ফাঁসি, ফাঁসি, ফাঁসি চাই আমার ভাই কবরে। পুলিশ কেন বাহিরে? আমার ভাই কবরে। ফাঁসি, ফাঁসি, ফাঁসি চাই। খুনি আকবরের ফাঁসি চাই। আকবরের দুই গালে। জুতা মারো তালে তালে। ফাঁসি, ফাঁসি, ফাঁসি চাই। খুনি আকবরের ফাঁসি চাই। আমার ভাই কবরে। পুলিশ কেন বাহিরে? আমার ভাই কবরে। ফাঁসি, ফাঁসি, ফাঁসি চাই। আকবরের ফাঁসি চাই। আপনার লো পাওয়ার মোড মারে। আমার ভাই কবরে, পুলিশ কেন বাহিরে? আমার ভাই কবরে, আকবরের দুই গালে, জুতা মারো তালে তালে। আমার ভাই কবরে, পুলিশ কেন বাহিরে? ফাঁসি, ফাঁসি, ফাঁসি চাই। খুনি আকবরের ফাঁসি চাই। সামনে যেরা কষ্ট করি হাত দিলে আপনারা আগুয়াইতে পারবেন। শক্ত করি ধরলে আগুয়াইতে পারবেন। একটু বড় হউক্কা, বড় হউক্কা, বড় হউক্কা, একটু বড়। বিচার চাই, বিচার চাই। খুনি আকবর বাহিরে। আমার ভাই, আমার ভাই কবরে। জ্বালো রে জ্বালো। খুনি আকবরের ঘরেতে। খুনি আকবরদের আস্তানা। খুনি আকবরদের আস্তানা। খুনি আকবরদের গালে গালে। ফাঁসি, ফাঁসি, ফাঁসি চাই। খুনি আকবরদের ফাঁসি চাই। ও, জ্বালো রে জ্বালো। জ্বালো রে জ্বালো। খুনি আকবরের জোর চালো। জুতা মারো তালে তালে। খুনি আকবরের জোর চালো। ফাঁসি, ফাঁসি, ফাঁসি চাই। আকবরের ফাঁসি চাই। ফাঁসি, ফাঁসি, ফাঁসি চাই। আকবর ভুঁইয়ার ফাঁসি চাই। আজাদ ভাই, ধরো না কেন? আজাদ ভাই, ধরো। জ্বালো, জ্বালো। ফাঁসি, ফাঁসি, ফাঁসি চাই। আকবরের ফাঁসি চাই। আমার ভাই কবরে। ফাঁসি চাই। আকবর ভুঁইয়ার ফাঁসি চাই। খুনি আকবরের দুই গালো, আমার ভাই মরল কেন? জবাব চাই দিতে হবে। জ্বালো রে জ্বালো, খুনি আকবরের দুই গালো, আমার ভাই রক্তে লাল। পুলিশ কোন সেটের বল, আমার ভাই রক্তে লাল। জ্বালো রে জ্বালো, খুনি আকবরের দুই গালো। ফাঁসি, ফাঁসি, ফাঁসি চাই। লেগেছে ভাই, লেগেছে। রক্তে আগুন লেগেছে। জ্বালো রে জ্বালো, খুনি আকবরের দুই গালো। জুতা মারো তালে তালে। আমার ভাই মরল কেন? প্রশাসন জবাব দেও। আমার ভাই কবরে, খুনি আকবর বাইরে। ফাঁসি, ফাঁসি, ফাঁসি চাই। ফাঁসি, ফাঁসি, ফাঁসি চাই। আকবর ভুঁইয়ার দুই গালো, জুতা মারো তালে তালে। জ্বালো রে জ্বালো, জ্বালো রে জ্বালো। আমার ভাই মরল কেন? জ্বালো রে জ্বালো। আগুন জ্বালো। জ্বালো রে। খুনি আকবরের দুই গালো, জুতা মারো তালে তালে। প্রশাসন জবাব দে। জ্বালো রে জ্বালো। আমাদের কোন দাবি আছে নাকি? ফাঁসি, ফাঁসি, ফাঁসি চাই। খুনি আকবরের ফাঁসি চাই। খুনি আকবরের দুই গালো। আমার ভাই মরল কেন? জবাব চাই দিতে হবে। Hello, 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 hello. সমস্যা না, সমস্যা না। জ্বালো রে জ্বালো! জ্বালো রে জ্বালো! আমার ভাই কবরে! আমার ভাই কবরে! জ্বালো রে জ্বালো! জ্বালো রে জ্বালো! জ্বালা, জ্বালা! আগুন জ্বালা! আমার ভাইকে ধরে! পুলিশ কেন বাহিরে? পুলিশ কেন বাইরে? জ্বালা, জ্বালা! আকবরের গালে! জুতা মারো তালে তালে! আমার ভাইকে ধরে! পুলিশ কেন বাহিরে? প্রশাসন জবাব দে! আকবরের দুই গালে! জুতা মারো তালে তালে! জ্বালা, জ্বালা! আগুন জ্বালা! ফাঁসি, ফাঁসি, ফাঁসি চাই! খুনি আকবরের ফাঁসি চাই! ফাঁসি, ফাঁসি, ফাঁসি চাই! রায়হানের যে বাড়ি, তার যে বাসস্থান, কথা বলবো। মশাল মিছিল করছে এবং ঠিক আছে। ফাঁসি, ফাঁসি, ফাঁসি চাই। আগুন জ্বালো। এই মিছিল জ্বালো, জ্বালো! জ্বালো রে, জ্বালো! আগুন জ্বালো! আগুন জ্বালো! আগুন জ্বালো! আমার ভাই মরলো কেন? প্রশাসন জবাব চাই! সবাই কিন্তু আগুন জ্বালায় রাস্তা অবরুদ্ধ করাইয়া, মানে, এরা যাতে করে আগুন সমগ্র সিলেটবাসীর একটাও দাবি, যুব সমাজ, যারা মুরব্বিয়ান আছে, সবাই কিন্তু একটাও দাবি জানাইরা, যাতে করে আকবর ভূঁইয়া দ্রুত গ্রেফতার করা হয়, গ্রেফতার করার মাধ্যমে তারে আইনের কাঠগড়ায় দাঁড় করাইয়া ফাঁসির রায় কার্যকর হয়। কিন্তু এখনো পর্যন্ত প্রশাসনের পক্ষ থেকে এমন কোনো ব্যবস্থা গ্রহণ করা হয়েছে না, যাতে করে আকবর ভূঁইয়া গ্রেফতার করা হয়, গ্রেফতার করে তারে আইনের আওতায় আনা হয়। প্রশাসন লুপ সত্ত্বেও কিন্তু আকবর ভূঁইয়া এখন প্রশাসন লুপ, এরপরে প্রশাসন ব্যর্থ। বিশেষ করে সিলেট মেট্রোপলিটন পুলিশ সদস্য সবাই কিন্তু ব্যর্থ, সবাই কিন্তু ব্যর্থতা আমরা মনে করি, একটা প্রশাসনের ব্যর্থতা, সমগ্র পুলিশ বাহিনীর ব্যর্থতা। আমরা চাইমু যাতে আকবর ভূঁইয়ার লাখান এরকম খুনিরে যত দ্রুত সম্ভব আগামী 48 ঘন্টার মধ্যে তারে গ্রেফতার করা হয়। গতকাল আখালিয়া এলাকাবাসীর উদ্যোগে একটা সাংবাদিক সম্মেলন করা হয়েছিল। সাংবাদিক সম্মেলনে 72 ঘন্টার আলটিমেটাম দেওয়া হয়েছে যে 72 ঘন্টার ভিতরে যদি আকবর ভূঁইয়ারে প্রশাসনে গ্রেফতার করতে ব্যর্থ, তাহলে এলাকাবাসীর পক্ষ থেকে কঠোর আন্দোলন, হরতাল, অবরোধ সহকারে কঠিন আন্দোলন করা হইব। আমরা চাইমু যে সিলেটবাসী শান্ত থাকতে হবে। আসলে এরকম আন্দোলন যদি চলতে থাকে, তাহলে কিন্তু সাধারণ মানুষের একটা অনেক কষ্ট হইব, সাধারণ মানুষ অনেক ভোগান্তির শিকার হইবা। আমরা চাই প্রশাসনের কাছে দ্রুত আমরা আবেদন জানাই, যাতে করে আকবর ভূঁইয়া দ্রুত গ্রেফতার করা হয়। সিলেটবাসীর আবেদন, সিলেটবাসীর আবেদনে সাড়া দিয়া যথাযথ সম্ভব টিমের মাধ্যমে আকবর ভূঁইয়া লাখান একজন খুনি, রায়হান ভাই হত্যাকারী, তারে দ্রুত গ্রেফতার করা হয়। পুষ্টিহীনতায় ভুগরা, তান জীবন শঙ্কায় আছে, তান যে ছেলে আছে, তান পরিবার আছে, পুরো পরিবার কিন্তু বর্তমানে জীবন শঙ্কায় নিরাপত্তাহীনতায় ভুগরা। মাননীয় প্রধানমন্ত্রীর কাছে আবেদন জানাইছইন রায়হান ভাইর পরিবারে, তান পরিবার তরফে মাননীয় প্রধানমন্ত্রী সহ প্রশাসনের কাছে আবেদন জানাইছইন, যাতে করে এই তান নিরাপত্তা দেওয়া হয়। তান জীবন শঙ্কার মধ্যে আছে, ইতিমধ্যে আমরা জানতে পারছি, রায়হান ভাইর আম্মায় তান পরির গেছে একটা ফোন আইছে যে ফোনের মাধ্যমে একটা তাদের মনে করেন এমন কেউ দিছে, যাতে তাদের হুমকির মধ্যে আছে। তাই আমরা আবেদন জানাই প্রশাসনের কাছে, আমরা সব আবেদন জানাই যাতে করে রায়হান ভাইর ফ্যামিলিরে চরম নিরাপত্তা দেওয়া হয়, নিরাপত্তাহীনতায় ভুগরা। বিশেষ করে কিন্তু আন্দোলনে যারা শরিক আছে, তারা সবাই কিন্তু অন্য কোনো দাবি যে একটাও দাবি যে রায়হান হত্যাকারী যে পুলিশ সদস্য, বন্দরবাজার পুলিশ ফাঁড়ির ইনচার্জ, তারে যেন দ্রুত গ্রেফতার করা হয়, গ্রেফতারের মাধ্যমে আইনের কাঠগড়ায় দাঁড় করাইয়া আদালতের মাধ্যমে তার ফাঁসির রায় কার্যকর করা হয়। সিলেটের ইতিহাসে সর্বপ্রথম এইরকম কোনো ব্যক্তি, কোনো পুলিশ সদস্য এবং সাধারণ মানুষ, যুবক যে সম্পূর্ণ নিরপরাধ মানুষকে পুলিশ ফাঁড়ির ভিতরে নির্যাতনের মাধ্যমে হত্যা করছে, সিলেটের ইতিহাসে সর্বপ্রথম। তাই সিলেটবাসী কেউ চাই না যে আগামীতে এইরকম কোনো ঘটনা ঘটুক, আগামীতে সিলেটবাসীর জন্য এরকম কোনো নির্মম হত্যার শিকার হয় সিলেটের কোনো ব্যক্তি, কোনো মানুষ। ও তো দেখাই আর, ও না, তুমি কও, ক্যামেরা দেখো না। আমরা দেখো এখন কিন্তু আকবর ভুঁইয়া যে আছে, তার আকবর ভুঁইয়া কিন্তু ফটোর উপরে কিন্তু সাধারণ যারা যুব সমাজ, তারা কিন্তু জুতা নিক্ষেপ করা, জুতা দি তার মুখো বাইরাইরা। এর চেয়ে লজ্জাজনক বিষয় আর কিছু হইতে পারে? আসলে এর চেয়ে লজ্জাজনক যে বিষ খাইয়া মরার সমান। আর যখন ফটোর মাঝে কিন্তু ফাঁসির দড়ি লাগাই, আমরা ক্যামেরাত আপনারা দেখতা পাররা, কিন্তু যারা আইছইন, সাধারণ মানুষ আছইন, দাবি লইয়া আইছইন প্রশাসনের কাছে, যাতে করে আকবর ভুঁইয়ারে গ্রেফতার করা হয়, তারা কিন্তু জুতা নিক্ষেপ করা আকবর ভুঁইয়ার ফটোত। নিন্দা জানাই, নিন্দা জানাইবার ভাষা আসলে নাই। আমরা চাই যে সমগ্র সিলেটবাসীর দাবির পরিপ্রেক্ষিতে আকবর ভুঁইয়ারে যে আলটিমেটাম দেওয়া হয়েছে 72 ঘন্টার, এলাকাবাসীর পক্ষ থেকে আগামী যে এখনো যে সময়টা আছে, এই সময়টার ভিতরে যেন দ্রুত গ্রেফতার হয়, না হইলে হয়তো বা যে চরম তারা যে হুঁশিয়ারি দিচ্ছে এলাকাবাসী, যদি এই 72 ঘন্টার ভিতরে গ্রেফতার না করা, তাহলে হয়তো বা হরতাল, অবরোধ, এমনকি আরো কঠোর কর্মসূচি হইতে পারে, যে কর্মসূচির মাধ্যমে হয়তো সিলেট অচল করে দেওয়া হইতে পারে। তাই সিলেট অচল করলে কিন্তু খালি আপনার আমার নয়, সমগ্র সাধারণ মানুষ যারা আছেন, ভুক্তভোগী, সবাই কিন্তু ভুক্তভোগীর শিকার হইবা, সবাই কিন্তু একটা সমস্যার মধ্যে পড়বা। তা আমরা চাইমু যে দ্রুত গ্রেফতার হয়, এমনকি আকবর ভুঁইয়ার লগে জড়িত যারা আছেন, আকবর ভুঁইয়ারে গ্রেফতার করলেও হয়তো বা তারা জড়িত আছে, এই হত্যার সাথে জড়িত, তারার সম্পূর্ণ তথ্য আইতে পারে। তারা হয়তো বা কে বা কারা আকবর ভুঁইয়ার নির্দেশ দিয়া রায়হান আহমদরে হত্যা করছে, এই হয়তো বা এই জিনিসটা বারই আইতে পারে। তো আমরা চাইবো আপনারা সবাই ইনশাআল্লাহ, আপনারা সবাই একাত্মতা পোষণ করছেন, যেলা সিলেটবাসী ঐক্যবদ্ধভাবে আপনারা যেলা প্রতিবাদ জানাইরা, ফেস, সামাজিক যোগাযোগ মাধ্যম, তাদের যেলা পারা তারা আমরা প্রতিবাদ জানাই। আমরা চাইবো সবাই আপনারা প্রতিবাদ, ইনশাআল্লাহ, আপনার প্রতিবাদ অব্যাহত আছে, সিলেটবাসীর প্রতিবাদ অব্যাহত আছে। আমরা মিডিয়া কর্মী যারা আছে, আমরা আসলে আমরা যতটুকু আমরা দায়িত্বর মাধ্যমে করে, দায়িত্বর মাধ্যমে আমরা সিলেট টু লন্ডন চ্যানেলের মাধ্যমে আমরা দেখাইবার চেষ্টা করি। আর আমরাও আসলে আমরা চাই যে আকবর ভুঁইয়ার লাখান একজন খুনি, যে পুলিশ সদস্য হইয়া যেন এরকম নির্মমভাবে রায়হান আহমদকে হত্যা করছে, তারে দ্রুত গ্রেফতারের মাধ্যমে আইনের কাঠগড়ায় দাঁড় করে তারে দ্রুত ফাঁসির রায় কার্যকর করা হোক। এটা আমরার দাবি, সমগ্র মিডিয়া কর্মী সবার দাবি, একই দাবি। তার লগে যারা জড়িত আছে, তারা জড়িত সবাই যেন একইভাবে গ্রেফতার করা হয়, গ্রেফতার করিয়া তারারও তারা উপযুক্ত শাস্তি দেওয়া হয়। সবাই ভালো থাকবা। জাজাকাল্লাহু খাইরান। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।